ఈరోజు మాత్రం ఇప్పుడైతే మాత్రం నేనైతే లాన్ ఉల్ఫ్ అయితే స్టార్ట్ చేసేసాను. ఇప్పుడైతే మాత్రం స్టార్ట్ అవుతుంది, చూద్దాం. ఏంటి ఇంకా స్టార్ట్ కావట్లా? స్టార్ట్ అయింది. ఇంకా చిత్తు చేయాలి ఫ్రెండ్స్. ఇంకా మనం మాత్రం తగ్గేదిలే అన్నట్టు ఆడాలి ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం షేర్ చేయండి, సబ్స్క్రైబ్ చేసేయండి, పక్కనే ఉన్న గంటకి హెడ్ షాట్ వేసేయండి. ఫస్ట్ అయితే మనం మాత్రం MW అయితే తీసేసాం. 1 ట్యాప్ అయితే ట్రై చేస్తాం ఫ్రెండ్స్. నచ్చితే మాత్రం సబ్స్క్రైబ్ చేసేయండి ఫ్రెండ్స్. అదిగోండి ఫ్రెండ్స్ 1 ట్యాప్ పడింది, పడుతుంది ఆగండి ఫ్రెండ్స్. అబ్బా ఇటు కొట్టేస్తున్నాడు ఫ్రెండ్స్. మనోడు వెళ్ళి అక్కడిని కవర్ చేస్తున్నాడు ఫ్రెండ్స్. నాకైతే మాత్రం ఫుల్గా అబ్బా ఎలా పడిందో చూసుకోండి ఫ్రెండ్స్. నాకైతే ఫుల్గా ల్యాగ్ అవుతుంది ఫ్రెండ్స్. అది కవర్ ఓపెన్ అవుతే చాలు ఫ్రెండ్స్, కొడదామని ట్రై చేస్తున్నా. అంతలోకే మనోడు కొట్టేసాడు. 1 ట్యాప్ అర్రే 1 ట్యాప్ జస్ట్ మిస్లో పోయింది ఫ్రెండ్స్. ఒక రౌండ్ అయితే కొట్టేసాం, ఇంకో రౌండ్ కూడా కొడదాం. నచ్చితే మాత్రం సబ్స్క్రైబ్ చేసేయండి ఫ్రెండ్స్. మీ సపోర్ట్ నాకు చాలా కావాలి ఫ్రెండ్స్. మీరు 1Kకి వెళ్తే మాత్రం గివేవే అయితే ఇచ్చేస్తాను ఫ్రెండ్స్. వీడైతే బాంబు వేసాడు. మా ఫ్రెండ్ మనోడేమో సైలెంట్ కూర్చొని ఉన్నాడు. ఇప్పుడు ఎలాగా? సర్లే. అబ్బాబ్బాబ్బాబ్బా ఇద్దరు ఒక్కసారిగా మీద పడ్డారు ఫ్రెండ్స్. ఊకాంగ్ వేసాను ఫ్రెండ్స్. కొడదామని ట్రై చేస్తున్నా ఫ్రెండ్స్, కానీ ఇక్కడ హీలింగ్ లేదు. అబ్బా చంపేశారు ఫ్రెండ్స్. ఇప్పుడైతే మాత్రం అటువైపు పడుతుంది ఫ్రెండ్స్. అలాగా ఇప్పుడు ఏగా తీసాడు, UMP స్పీడ్ బెస్ట్గా తీసాడు ఫ్రెండ్స్. గెలుస్తామా గెలవలేదో చూడండి ఫ్రెండ్స్. పక్కన ఉన్న గంటకి హెడ్ షాట్ వేసేయండి. అబ్బా మిస్ అయింది ఫ్రెండ్స్. కవర్ అబ్బా మళ్ళీ మిస్ అయింది ఫ్రెండ్స్. అరే యార్ ఒప్పి బోల్తే సెకండ్ రౌండ్ అయినా కొట్టి పడేసాం. పిచ్చి పడేయడమే వల్ల పెట్టి కొట్టాలి ఫ్రెండ్స్. వల్ల పెట్టి ఏమో మరి తెలీదు, చెప్పలేము. ఓపెన్ ద్వారా 1 ట్యాప్. ప్లీజ్ సబ్స్క్రైబ్. ఓడు ఇదిగోండి ఫ్రెండ్స్, ఇక్కడ ఉన్నాడు. అయిపోయాడు. చూసాడా ఫ్రెండ్స్, నా హెల్మెట్ ఊరికి కొట్టాడు. ఇదే ఏంటి స్ప్రే అంటారు. రౌండ్కి అయితే వచ్చేసాం ఫ్రెండ్స్. మనోడైతే ఏ గన్ చేస్తాడో చూద్దాం. మనోడు కదా, ఓకే ఫ్రెండ్స్. బై మిస్టేక్ చెప్పేసా ఫ్రెండ్స్. ఈ వీడియోలో ఏమైనా మిస్టేక్స్ ఉంటే మాత్రం కామెంట్లో కామెంట్ చేయండి ఫ్రెండ్స్. నెక్స్ట్ మేము మిస్టేక్స్ సరిదిద్దుకుంటాం గైస్. MP40 థామ్సన్ తీసాడు ఫ్రెండ్స్. చూసాడా ఫ్రెండ్స్, నాకు ల్యాగ్ అవుతుంది ఫ్రెండ్స్. కొంచెం మిస్టేక్స్ ఉంటే మాత్రం క్షమించండి ఫ్రెండ్స్. కామెంట్లో కామెంట్ చేసేయండి ఫ్రెండ్స్. మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి ఫ్రెండ్స్. ఇప్పుడైతే ఆడు బాంబు వేస్తే చచ్చిపోయి. ఏంటి ఫ్రెండ్స్ ఇది అసలు ల్యాగ్. వీడు కొడతాడా కొట్టడా? హలో బాయ్. హలో వారిని నేను మైక్ ఆన్ చేయలేదు బాయ్స్. మైక్ అయితే ఆడు బండ బూతులు పెడతా అని చెప్పి ఆన్ చేయలేదు ఫ్రెండ్స్. ఇప్పుడే ల్యాగ్ అవుతుంది ఫ్రెండ్స్. నాకు ఇంకా ఎలా కొట్టాలో తెలియదు ఫ్రెండ్స్. 1Kకి వెళ్తే మాత్రం స్క్వాడ్ పెట్టి లైవ్ పెట్టేసి నేను పెడతాను ఫ్రెండ్స్. మీరైతే ముగ్గురికి కరెక్ట్గా 3 వీడియో కోడ్ ఇచ్చేస్తాం ఫ్రెండ్స్. మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి ఫ్రెండ్స్. ఇప్పుడైతే మాత్రం మనం మళ్ళీ MP40 ఇదే రౌండ్కి వచ్చింది ఫ్రెండ్స్. గెలుస్తామో చూడండి ఫ్రెండ్స్. బాబా కనపడట్లా. ఇప్పుడైతే అక్కడికి వెళ్దాం కొట్టేసాడు. ఏంది ఫ్రెండ్స్ ఇది? ఊకాంగ్
బాబా బాబా ఊకం కూడా సమయానికి పని చేయట్లేదు ఫ్రెండ్స్. ఇప్పుడు పని చేస్తుంది. కొట్టాలి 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 కొట్టాలి. అబ్బా మిస్ ఫ్రెండ్స్, చచ్చిపోయేవాడిని. నో హీలింగ్స్ ఫ్రెండ్స్. మనోడిని అయితే చంపేశాడు. హెడ్ ఎగరగొట్టాం, పచ్చ ఎగరగొడతాం అంతే మరి మనం అంటే. ఇప్పుడు వీడైతే మాత్రం ఈయన కొట్టాలి ఫ్రెండ్స్. ముందు అర్జెంటుగా ఇన్ని కొట్టాలి ఫ్రెండ్స్. మొన్న ఇన్నాడే హెల్మెట్ ఎగరగొట్టాడు. వీడి కోసం నేను వచ్చా ఫ్రెండ్స్. వచ్చా అబ్బా బాబా వెస్ట్ ఎగరగొట్టాడు ఫ్రెండ్స్. నెక్స్ట్ రౌండ్ నుండి మాత్రం ఈయన చిత్త కొట్టా ఫ్రెండ్స్. ఒప్పి బోల్తే అబ్బా బాబా ఏం మెసేజ్లు ఫ్రెండ్స్, అసలు టైంకి వస్తాయి. అబ్బా వీడైతే యూఎంబియో తీసాడు ఫ్రెండ్స్. ఇప్పుడైతే మాత్రం MA77 మ్యాక్స్ అని తీసాడు. నేనైతే మ్యాక్స్ అంతా కొడదాం అనుకున్నాను, కానీ MA77తోనే కొడదాం ఫిక్స్ అయిపోయా ఫ్రెండ్స్. ఇట్లా ఆయన వస్తున్నాడా? రావట్లా. ఓకే అబ్బాబా లాంగ్ రేంజ్ వెళ్ళిద్ది అనుకున్నా గాయస్, వెళ్ళలేదు. అబ్బా బాబా వీడికి అంటే అది అట్లా ఉంటుంది మాత్రం. ఇప్పుడైతే మనం బాంబు వేసేద్దాం. వాడు అట్ట తప్పించుకున్నాడు. అబ్బా తప్పించేసుకున్నాడు, అట్ట వెళ్ళాడు. ఇప్పుడు ఈ బాంబు వేద్దాం. ఈ బాంబు ఈసారి వేసేద్దాం. అబ్బా మళ్ళీ తప్పించుకున్నాడు ఫ్రెండ్స్. అసలు ఏమన్నా అబ్బా బాబా ఆడేసాడు ఫ్రెండ్స్ బాంబు మనకి. అబ్బా ఇప్పుడు ఎలా తప్పించుకోవాలి? ఓపి బ్రో, నేను అటు చూసుకోలేదు బ్రో. నేనైతే రష్ అయితే కొట్టేసా. అబ్బా సడన్గా వచ్చాడు ఫ్రెండ్స్, అసలు భయపడిపోయింది. మైక్ ఆన్ చేద్దాం అమౌంట్లు వేద్దాం అనుకోని మైక్ ఆన్ చేయలేకపోయా ఫ్రెండ్స్. ఓకే ఈసారి మాత్రం ఆ పాపకి 1 టైం వేయాల్సిందే. ఇచ్చేద్దామా ఫ్రెండ్స్? ఇచ్చేద్దాం. అద్దుకోండి వచ్చింది పాప 1 ట్యాబ్. అబ్బా మనోడు అప్పుడే అయిపోయాడా ఫ్రెండ్స్? వీడికైతే మాత్రం నేనైతే బాడీ షాటా హెడ్ షాటా అని కొంచెం చెప్పలేను గైస్. బాంబు వేసే వేస్తున్నా, వేసేసా మళ్ళీ వేస్తున్నా ఫ్రెండ్స్. అబ్బా వాడి కళ్ళు తిరిగినాయి ఫ్రెండ్స్. మామూలుకి వెళ్ళైతే అయిపోయింది. సో ఫ్రెండ్స్ ఇదే ఫ్రెండ్స్ ఈరోజు వీడియో. లైక్ చేయండి, షేర్ చేయండి, పక్కన ఉన్న గంటకి హెడ్ షాట్ వేసేయండి. బాయ్ గుడ్ బై, టాటా, టేక్ కేర్.